ฟังสบาย สไตล์ชิลๆ โดยวันนี้อาตมาภาพสามเณรรัก ปัญโญนันท์ มาอู้มาจ๋าแตนต้านอาจ๋ารย์ ต้านพระครูปลัดณัฐพงษ์ ทิตวุฒศิริ ซึ่งเปิ้นยังอาพาธอยู่เนาะ เปิ้นยังอาพาธอยู่ เปิ้นยังบ่สบายแต๊เตื้อ ถ้าเปิ้นสบายแต๊ เปิ้นจะมาละเสียงเป๋นเอกลักษณ์ของเปิ้น เสียงนุ่ม เสียงอ่อน เสียงหวาน อาตมานี่มันเสียงบ่าเน่าบ่มีน้ำ ศรัทธาญาติโยม เสียงบ่าเน่าบ่มีน้ำ ตั๋วก็บ่งามเหีย พุงโรก้นปอด เขี้ยวว่าวขี้ปู๋มหลวง มันเป๋นเสียงตี้แสนตี้จะบ่งามมันนะ เนาะ ก็มานั่งอู้นั่งจ๋าศรัทธาญาติโยมนะ เกิ่งหลังเน่อ มาวันนี้อาตมาภาพจะได้เอานิทานมาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟัง วันนี้จะเอานิทานชาดก ชาดก 500 จาติเนาะ เอามาเล่าหื้อศรัทธาญาติโยมนะ มันค่อนข้างว่าจะยาว ถ้าบ่ตันเปิดสายเฮาก็บ่ว่ากั๋นเนาะ เพราะว่าดูแล้วมันก็จะยาวอยู่ นิทานเรื่องนี้นะ เรื่องกระดาหกชาดกเนาะ เรื่องมันนะ เรื่องกระดาหกชาดก เรื่องกระดาหกชาดกนี่ อาตมาภาพก็จะได้นำเอามาอู้มาจ๋ากับศรัทธาญาติโยม เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น วันนี้อาตมาภาพก็จะได้มาอู้หื้อศรัทธาญาติโยมฟังว่า เรื่องตี้อาตมาเล่านี่เป๋นเพราะหยัง เดิมทีนั้นก็มีภิกษุนะ หรือตุ๊เจ้ารูปนึ่ง ตุ๊เจ้าขี้โอ่นะ ศรัทธาญาติโยม เรื่องของเปิ้นนะ เปิ้นว่าตุ๊เจ้าขี้โอ่ เรื่องตุ๊เจ้าขี้โอ่นี่ก็คือว่า พ่องก็ว่า ขี้โอ่ก็เหม็นตึงอะกาอาจ๋ารย์ บ่ใจ้นะ กำว่าขี้โอ่ตั๋วเนี้ยก็คือเรื่องของตุ๊เจ้ารูปนึ่ง เป๋นผู้ตี้คุยโม้โอ้อวด คุยโม้โอ้อวด ว่าตั๋วเก่าเก่งอย่างอั้นอย่างอี้ อย่างกั๋นเนาะ อันนั้นเปิ้นว่าภิกษุตี้ขี้โอ่ ในสมัยพุทธกาลนะ เปิ้นก็ โอ้ ในตุ๊เจ้าตังหลายก็ว่า โอ้ย เฮานี่จะโอ่กับเปิ้นสักเรื่อง จะอู้กับเปิ้นสักเรื่อง โม้กับเปิ้นสักเรื่องก็บ่มี แต่ว่าตุ๊เจ้าตั๋วนี้นี่โอ่ได้โอ่ดีอี้ล่ะ มักจะไปว่า โอ้ เฮานี่บ่มีใผเทียบ นอกจากพระพุทธเจ้าแล้วจะบ่มีใผเทียบเฮาได้ เฮานี่เป๋นนักเก่ง ถ้าใผฮู้แล้วจะหนาวอี้ล่ะ ก็เวลาเปิ้นกวาดวัดกวาดวาเนาะ ตุ๊เจ้าตังหลายเปิ้นก็อู้กั๋นว่า โอ้ ต้าน ข้ออรรถข้อธรรมต้านเข้าใจ๋ก่อ ตุ๊เจ้าตังหลายเปิ้นก็อู้กั๋น เอาตุ๊เจ้าตั๋วนี้มาบอก โอ้ เรื่องตะอี้สูเขานี่มันมีน้ำยา ก็เรื่องต่างๆ ในตี้สุดก็เรื่องก็เข้าเถิงหูพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยเรียกประชุม เรียกประชุม แล้วเปิ้นก็ถามว่า ดูก่อนภิกษุ เธอเนี่ยเป๋นคนขี้โอ่แต๊กา จริงพระเจ้าข้า และเยียะหยังเธอถึงต้องทำอย่างอั้น ก็ผมก็บ่ได้ว่าหยังหื้อใผ ผมก็อู้เฉพาะตั๋วผม เธอบ่ใจ้จาตินี้จาติเดียวนะ ตี้เธอขี้โอ่ จาติก่อนเธอเนี่ยก็ขี้โอ่เหมือนกั๋น เจ้ารูปนี้ก็บอกว่า เรื่องของพรหมก็มีอยู่กาจ้าดแล้ว มี พระพุทธเจ้าว่ามี ก็เลยขอนิมนต์พุทธเจ้า อาราธนาพระพุทธเจ้าเล่าหื้อฟัง พระพุทธเจ้าเปิ้นก็เลยเล่าว่า ในสมัยพระเจ้าพรหมทัตครองกรุงพาราณสี ยามนั้นก็มีป้อเศรษฐี เป๋นป้อเศรษฐีตี้ใจ๋ดี หื้อตาน ตั้งโฮงตานไว้ ใผจะไปขอหยังในโฮงตานนั้นน่ะ เปิ้นจะตั้งโฮงตานไว้เสมอๆ เล่ากั๋นมา ทีนี้ก็มีอยู่ครั้งนึ่งลูกของภรรยาของป้อเศรษฐี ก็ได้เกิดลูก ได้เกิดลูกแล้วก็ นางทาสีนะ นางทาสีซึ่งเป๋นข้าทาสในเฮือนของป้อเศรษฐีเนี่ย ก็ได้ก๋ำเนิดลูกป้อจายเหมือนกั๋น ป้อเศรษฐีก็ฮักเนี่ย เออ เอามาเป๋นเปื้อนเล่นกั๋นไป เอามาเป๋นเปื้อนเล่นกั๋น และใส่จื้อว่าเจ้ากระดาหก เจ้ากระดาหกนี่ก็ มีโอกาสได้ไปเฮียนหนังสือก็ถือกระดานชนวน ได้ถือกระดานชนวน ไป เรียกว่า ไปเฮียนหนังสือกับลูกเศรษฐี แล้วก็สอบได้ตี้นึ่ง แน่ เจ้ากระดาหกนี่นะ นับว่าเป๋นหัวดีเนาะ สอบได้ตี้นึ่ง ได้เฮียนหนังสือตวยก็สอบได้ตี้นึ่ง ตรงข้ามกับลูกของป้อเศรษฐีนี่ก็สอบบ่ได้ ก๋านเจ้ากระดาหกนี่ จ๋นเถิงเจ้ากระดาหกขึ้นใหญ่ ป้อเศรษฐีก็หื้อเป๋นเสมียน หื้อเป๋นผู้ฮักษาคลัง ผู้ฮักษาคลัง ฮักษาเงินฮักษาทองของป้อเศรษฐีอี้เต๊อะ เป๋นก๋านคลังของป้อเศรษฐี แต่ว่าเจ้ากระดาหกนี่ก็ โอ้ เฮานี่ เถิงมาป้อเศรษฐีจะมอบต๋ำแหน่ง หื้อเป๋นเสมียน หื้อเป๋นอยู่ในฮักษาคลังเงินคลังทองก็เต๊อะ แต่สักวันนึ่ง ป้อเศรษฐี เมื่อเฮาทำผิดอะหยัง ป้อเศรษฐีจะต้องยับเฮา แล้วเฆี่ยนเฮาเยี่ยงข้าทาส เฮาควรหนีออกไป เจ้ากระดาหกนี่ก็กึ๊ดใจ๋ได้ว่า ป้อเศรษฐีเนี่ย มีเปื้อน ซึ่งอยู่ในปัจจันตชนบท จื้อปัจจันตเศรษฐี ก็เป๋นเศรษฐีในชนบท เจ้ากระดาหกนี่ ป้อเศรษฐีตี้เจ้ากระดาหกเป๋นคนใจ๊เนี่ยเป๋นเศรษฐีในเมือง เสร็จแล้วก็ เจ้ากระดาหกนี่ก็เลยปลอม เขียนไปเถิงเปื้อนนี่เนาะ สมมุติว่า เขียนไปเถิงปัจจันตชนบท บอกว่า โอ้ เปื้อนเหย ถ้าว่าลูกบ่าวเฮาได้ไปตี้หั้นนะ หื้อยกลูกสาวของต้านหื้อกำเน่อ หื้อได้มอบลูกสาวต้านหื้ออันลูกบ่าวเฮากำเน่อ นี่นะ เจ้ากระดาหกก็ปลอมลายเซ็นนะ ปลอมลายเซ็น ไปเมืองปัจจันตะ ไปตี้บ้านปัจจันตะเศรษฐี เมื่อไปเถิงบ้านปัจจันตะเศรษฐีแล้ว ก็มอบจดหมายหื้อกับปัจจันตะเศรษฐี ปัจจันตะเศรษฐีได้อ่าน ก็ โอ้ แต๊ๆ เนี่ย ไอ้น้อยเป๋นลูกของอัน เป๋นลูกของพาราณสีเศรษฐีกา เอาเลย เอาเลย อี้หล่อ ยกลูกสาวหื้อวะ อันนี้มันง่ายอย่างล้ำเหลือ เนาะ อย่ามาง่ายแต๊ง่ายว่า เออ ก็อยู่ไปอยู่มา ก็อวดอ้างนะ เจ้ากระดาหกนี่นะ ก็โอ้อวดว่าเศรษฐีบ้านนี้กิ๋นหยังบ่คำนึง กิ๋นหยังบ่มีรสชาติอะหยัง ติเรื่องอาหาร ถ้าแต่งงานกับลูกเปิ้นนะ ฝ่ายพารา ราณสีเศรษฐี ก็เซาะหาเจ้ากระดาหก เซาะหาตี้ไหนตี้ไหนก็บ่ปะ ในตี้สุดก็หื้อนกเอี้ยง นกเอี้ยงคำนี่เนาะ นกขุนทองเนี่ยนะ นกเอี้ยงคำผู้แสนรู้ ไปสืบหา นกเอี้ยงคำหรือว่านกขุนทองก็ไปปะเจ้ากระดาหก ก็มาบอกหื้อเศรษฐี พาราณสีเศรษฐีก็ตั้งใจ๋ว่าจะมาเอาเจ้ากระดาหกเนี่ย จะเอาไปเฆี่ยนในฐานตี้ลักหนี เจ้ากระดาหกมันฮู้ข่าวไว้ก่อน เมื่อฮู้ข่าวไว้ก่อน มันก็เลยไปต้อนฮับป้อเศรษฐี ไปต้อนฮับพาราณสีเศรษฐี แล้วก็บอกว่า ขอป้อเศรษฐีจะไปหื้อลาภผมเสื่อมเน่อ ไหว้ พาราณสีเศรษฐีนี่ก็เอ็นดู เมื่อเอ็นดูก็เข้าไปเถิงบ้านปจันตเศรษฐี ไปต้อนฮับป้อเศรษฐี โอ้ ป้อเฒ่า เอลา โอ้ ข้าได้ฮับจดหมายจากป้อเฒ่านะ ข้าก็เลยยกลูกสาวหื้อกับลูกบ่าวของป้อเฒ่าเนี่ย กระดาหกเนี่ยเป๋นลูกบ่าวของป้อเฒ่า ปะ ฝ่ายพาราณสีเศรษฐีก็ตก บันตกคันไดพลอยโจรเนาะ เออ แต๊ แต๊ อย่างนั้น ก็เลยอยู่กับปจันตเศรษฐี อยู่ได้ 7 วันก็ปิ๊กคืนไป ก่อนตี้จะปิ๊กคืนไปนะ ก็ได้ฮ้องลูกสะใภ้นี่นะ ได้ฮ้องลูกของปจันตเศรษฐีเนี่ยนะ เมียบ่าให้ มาใซ้เหาหื้ออี่ป้อกำมอ เป๋นจาใด กระดาหกลูกอี่ป้อ อยู่เนี่ย เป๋นจาใดพ่อง นางผู้เป๋นลูกของปจันตเศรษฐีก็บอกว่า อ้ายนะ ป้อ อยู่ก็บ่มีหยัง แต่เวลาจะติเรื่องอาหารเต้าอั้นนะ เรื่องอาหารก๋านกิ๋นเนี่ย จะติ เรื่องอื่นบ่ติ เออ อี่ป้อจะบอกคาถาหื้อเน่อ ถ้าว่ามันตินะ เออ ไอ้ลูกอี่ป้อนี่มันเรื่องกิ๋นนี่มันเป๋นคนกิ๋นยาก มันขี้ติหั้นตินี่ อี่ป้อจะบอกคาถาหื้อเน่อ อี่ป้ออี่บอกมนต์เน่อบทนึ่ง ถ้าว่าลูกอี่ป้อมากิ๋นข้าวนะ แล้วมันติของกิ๋นหื้อเมียบ่าอ้ายว่ามนต์บทนี้เน่อ อันวา นะคันตวา ทูสายะ อันวา นะคันตวา ทูสายะ ว่าเต๊อะ กำเดียวมันตึงบ่ติละ เออ แล้วก็พาราณสีเศรษฐีก็ลาไป เมื่อพาราณสีลาไปแล้ว เถิงเวลากิ๋นอาหาร เถิงเวลากิ๋นข้าว ลูกสาวของปจันตเศรษฐีก็ยกอาหารมา ยกของกิ๋นมาหื้อ เจ้ากระดาหก ได้หันใส่ของกิ๋นก็ติขึ้นมา อี่น้อง เอาหยังมาหื้ออ้ายกิ๋นเนี่ย เอ้ย น่าขี้จ๊ะขี้เดียด อ้ายกิ๋นบ่ลงละ อ้ายกิ๋นบ่ลงหอ เฮ้ย เอาหยังมาหื้ออ้ายกิ๋นเนี่ย น่าขยะแขยง ว่า ของกิ๋นนี่ ของกิ๋นลำ ของกิ๋นดี ป้อบ่มีกา น้องเขาเป๋นลูกเศรษฐีอย่างใด เออ อาหารก๋านกิ๋นเนี่ยบ่เข้าท่า ด่าเปิ้นต่างหากนะ เปิ้นมาหื้อกิ๋นเนี่ย ไปเฮาหาขว้างเอาหมด เออ ทีนี้ก็ลูกสาวปจันตเศรษฐีก็ท่องบทนี้ขึ้น ท่องมนต์บทนี้ขึ้นมา อันวา นะคันตวา ทูสายะ อันวา นะคันตวา ทูสายะ ว่าสามเตื้อ เอาละเจ้ากระดาหก ปดโธ่ บ่าลังว่าป้อเศรษฐีบอกมนต์หื้อเมียเฮาเอกอะ เมียเฮาเลยว่าบทนี้ ตั้งแต่อั้นตึงบ่ติของกิ๋น ตั้งแต่อั้นตึงบ่ติของกิ๋น นะ ศรัทธาญาติโยม ก็เลยอยู่ตี้หั้นตึงบ่กล้าติ เพราะถ้าติเมื่อใด นางจะว่ามนต์บทนี้ประจ๋ำ ทำหื้อเจ้ากระดาหกนี่กั๋ว โอ้ มนต์นี่ศักดิ์สิทธิ์เกินกาท่านอาจ๋ารย์ มันบ่ใจ้ ก็เดี๋ยวจะบอกหื้อ มันเฉลยใน มันเฉลยในหลังต๋ายปู๊น ก็ได้จะบอกหื้อนะว่า นี่หยังเจ้ากระดาหกมันจึงกั๋วมนต์บทนี้ ขณะนี้เวลา 1:44 นาที แล้วก็ มาเถิงจาติปัจจุบันนี้นะ มาเถิงจาติปัจจุบันนี้ ตุ๊เจ้าผู้ เจ้ากระดาหกนั้นก็เลยได้มาเกิดเป๋นตุ๊เจ้าผู้ขี้โอ่ในกาลบัดนี้ ส่วนอันว่าพาราณสีเศรษฐี ก็หากได้มาเป๋นเราตถาคตในกาลบัดนี้ ส่วนอันว่าปัจจันตเศรษฐี ก็คือพระอานนท์ ส่วนอันว่าลูกสาวของปัจจันตเศรษฐีก็ได้คือพระนางยโสธราพิมพา นี่ศรัทธาญาติโยม ทีนี้ถามว่ามนต์บทนี้มันเกี่ยวขึ้นอย่างใด ตี้ว่าทำหื้อเจ้ากระดาหกบ่กล้าตี้จะติอาหารก๋านกิ๋น มันมีมนต์บทนี้ได้แปลความหมายว่า ถ้าเมื่อใดเจ้านายมึงฮู้ เจ้านายมึงจะต้องลากมึง แล้วเอาไปตี๋ก๋าข้าทาส แล้วเฆี่ยนด้วยหวาย ดูก่อนเจ้ากระดาหกเหย มึงจงกิ๋นข้าวต๋ามมีต๋ามเกิดเต๊อะ จะไปเรื่องมาก ถ้าบ่อั้นเจ้าของเก่ามึงจะฮู้ แล้วเปิ้นจะยับมึงไปฟาด อันเนี้ยเป๋นมนต์ตี้ ระวังเน่อ ใผติกับข้าวนะ ใผติ เปิ้นยกอาหารก๋านกิ๋นมาหื้อตินะ ระวังเน่อ จะโดนมนต์นี้นะ ศรัทธาญาติโยมเหย อาตมาภาพก็เล่าหื้อฟังเนาะ อ้าว เหลือเวลาแถม 16 นาที เออ เหลือเวลาแถม 14 นาทีกั๋นเนาะ เออ บ่ต้องกดหลายเตื้อละเจ๊เจ๊ จะไปกดหยังหลายเตื้อละ นาฬิกาน่ะ เปิ้นก็ตึงฮู้ นี่ก็มี ศรัทธาญาติโยม สาธุชนตังหลาย อาตมาจะวางสายเหียน้อยเนาะ ใผตี้จะโทรหาอาตมาก็โทรมาได้เน่อ 0837611775 เอาเวลา 14 นาทีนะ 0837611775 อ้าว ใผจะโทรมา โทรมาต๋อนนี้เลยเน่อ ตั้งเวลาเหลือน้อย ศรัทธาญาติโยมจากตางใดจะโทรเข้ามาเน่อ 0837611775 เจริญปอน เจ้า กราบไหว้สาด้วยแม่ โอ้ เจ้า ศรีนครเน่อ ลูก ฟังตั้งต้นมาแล้วนะเจ้า เออ เออ โอ้ เข้ารายก๋านแตนต้านพระครูรัตนพงษ์กับเจ้า ครับ ครับ โอ้ ดีมากๆ เลย วันนี้นะ เล่านิทานกานี่ เป๋นสาระประโยชน์มากหลายเน่อเจ้าเน่อ อ้าว ขอบคุณ กราบไหว้สาเน่อแม่ อ้าว ขอบคุณ สาธุ สาธุ เจ้า สาธุ แม่สุแก้ว มาละ สีเตี้ย มาแล้วเน่อ แม่สุแก้ว สอนศรีนุสรณ์ ศรีราพร สีเตี้ย แม่สุแก้ว คำอ้วน หายไปไหนฮะ เออ แม่สุแก้ว คำอ้วนน่ะ ศรีโพธารามอ่ะ หายไปเมินแล้วเน่อ เออ ถ้าฟังตัง 104 ก็โทรเข้ามาเน่อ แม่สายบัว เจริญปอน แม่สุพิษ แม่ย้อยสันทราย เจ้า กำลังใจให้ลูกแม่เสมอเลยเจ้า ขอบคุณเน่อแม่ เจ้า แม่ สู้ๆ เน่อ สู้ๆ สู้ๆ ต้องสู้จึงจะชนะเนาะ เจ้า ครับ อ่ะ ขอบคุณหลายๆ แม่สุพิษ แม่ย้อยสันทราย อ้าว อันนี้สันทรายมานะ บ้านโฮ่งมาหนึ่ง สันทรายมาหนึ่ง เอา ลำปางมีหน่อย ลำปางมาด่วน ด่วนจี๋ไปรษณีย์จ๋า เออ เข้าใจ๋ เวลาน้อย เวลาน้อย เจริญปอน ครับ ไหว้สาครับ หลวงเณรครับ ป้อหลวงวิน ครับ ชัดเจนเน่อ ครับ ม่วนดี ม่วนดีเนาะ ครับ ป้อหลวงวิน ป้อหลวงวิน สันขี้เหล็ก ครับ ฟังอยู่เน่อ ครับ ฟังอยู่เนาะ ครับ ครับ ไปเน่อ อ้าว ขอบคุณ ป้อหลวงวิน ป้อหลวงวิน ครับ เวียงป่าเป้า 1 เอาละ เวียงป่าเป้ามาละ ป้อหลวงวิน เอ้า ใผจะโทรหาอาตมาต๋อนนี้ 083 761 1775 เอาละ สามสายมาแล้วเน่อ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ นี่โตยมากู้ห้อมกู้ฮูบ่ แฟนพันธุ์แท้นี่นะ โตยกู้ห้อมกู้ฮูบ่ โตยไปตุ๊กจ๋อมหญ้าเลยครับ เออ เนาะ ขอบคุณ ท่านตี้ดีมากเลยครับเนาะ เป๋นต้องไปโกรธใผเนาะ ดีมากเลยครับเนาะ ครับ โอ้โห จั๊ดแจ๋วเลยครับเนาะ ครับ ขอบคุณใจ๋นะครับ ครับ ขอบคุณ ขอบคุณคลื่น 104 แหละ เปิ้นฮับหื้อ ขอบคุณท่านอาจารย์วิศวัตรด้วยนะครับเนาะ อาจารย์วิศวัตร วรกิจโจ เปิ้นก็ฮับสัญญาณหื้อภาคค่ำนี่นะ มีแหมก่อ มีแถมก่อ มีแถมก็มาแถมเน่อ จากตังใดบ่ฮู้นะ เจริญปอน หลวงตา ไม่ได้ฟังธรรมะคลายเครียด ฟังไม่ค่อยแน่ แต่ว่าสัญญาณมันไม่ค่อยแน่ ไม่ค่อยดีขึ้นแล้ว จุดอับสัญญาณเนาะหลวงตา มันไม่ สัญญาณไม่ค่อยชัด ฝนลง ลมฟ้าอากาศครับหลวงตา ครับผม นมัสการหลวงตา หลวงตากฤษ อุทยานปางโม่ เชียงดาว ดก หลวงตาเจ้าค่ำ หลวงตาเปิ้นก็ฟังนะ หลวงตาเนาะ เปิ้นฟังกำเมืองออก แต่หลวงตาพูดไม่เป็น ข้าวเหนียวหลวงตาก็ฉันไม่ได้ อืดท้องและเมาหัว แต่หลวงตาฉันอะไร ข้าวหลาม เจริญปอน นมัสการเจ้า พระเณร แม่บัวคำ จ้า แม่แจ้ง แม่บัวคำ จินา เจ้า ฟังอยู่แล้ว ฟังคลื่น 102 ชัดเจนดี ครับ โอ้ ม่วนเนาะ เออ ฟังแล้วบ่เครียดดี บ่เครียดเนาะ มันไปโจรกับผีเนาะ ไปปาก็เอาปามา คนไปหลอกผีเนาะ ผีหล่นกั๋น เจ้า สงสาร นั่งฟังหัวเดียวตะกี้ ผีหล่น เจ้า ก๋ำลังใจ๋ด้วยเจ้า ครับ ยินดีแม่บัวคำ แม่ แม่น้อมมีไหน แม่น้อม สุภาวงศ์ เวลา แม่น้อม 53 นาที เจริญปอน ไหว้สาเจ้า แม่ศรีพันธ์ เจ้า ป่าไม้แดงดอยสะเก็ด เจียงใหม่เลยเจ้า โอ้ ป่าไม้แดงดอยสะเก็ดเนาะ เจ้า แม่ศรีพันธ์ว่า แม่ศรีเพญไม่น้อย เดี๋ยวดู เจ้า เวลาไหนแม่ก็ฟังเด้อ แต่อย่างตี้ว่านะ มันนี่มันแบบนั้น แม่ก็ แม่ก๋ำลังไปเติมเงิน ตอนนี้แม่ก็ ไม่ซื้อของ same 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 no have money go home ครับ ยินดีแม่ศรีพันธ์เน่อ ดูแลสุขภาพด้วยนะเจ้า เอา ขอบคุณ เจ้า ไหว้สาเจ้า แม่เหย มันนี่เนาะ เป๋นเพราะมันนี่บ่ใค่มีอี้บ่ same same no have money go home ป้อครูสุรพลว่าอั้นเหรอ ฝรั่งว่า same same no have money go home เออ มันแปลว่าหยัง บ่มีตังค์ก็ปิ๊กบ้านเหีย กำแปลมันเนาะ กำแปลมัน มีสตางค์ก็เมือเหีย 1 ทุ่ม 54 นาที แหมสักสองสายคงจะปอดีเนาะ ศรัทธาญาติโยมมาเน่อ ลำปางบ่มีสักสายวันนี้ ลำปาง แม่ศรีกุล แม่กองแรงเกิดเมื่อค่ำมาไม่ไหน แม่กองแรงเกิดเมื่อค่ำ แม่ศรีกุลตันธุระ แม่หยังก็ แม่เกี้ยวสิงห์เกี้ยว แม่เกี้ยว 100% นั่นนะ เข้าใจ๋ เวลาจะหมดแล้ว มาโวยๆ เวลาจะหมดแล้วนะ หมดแล้วก็ป้วนเน่อ เมื่อใดบ่ฮู้ มีไปแต๊กะ เมื่อใดบ่ฮู้ บ่วันพูก ส่วนมากนี่ภาคกลางวันเนี่ยอาตมาบ่เปิดสาย ศรัทธาญาติโยม ถ้าอาตมาอยู่คนเดียวตี้ได้มาจัดออนไลน์เนี่ย อาตมาจะเปิดสาย ถ้ารายการสดเนี่ย อาตมาบ่นำเปิดสาย มีก็ ถ้าจำบ่มีแล้วกะ บ่มี อาตมาก็จะไปเสด็จ อาตมาก็จะไปสรงน้ำอาบน้ำก่อนนะ น้ำได้อาบเตื้อ ผอยไปเอะซะเฮาเน่อ น้ำได้อาบเตื้อนี่ ตะกี้ถามว่าสรงแล้วอะ ตะกี้มันฟั่งไปนี่หน่อย สาน้ำบ่ได้เป๋นตับเป๋นยางอะเมาะ อ่ะ ก็เดี๋ยวถ้าลวดไปอาบน้ำอาบท่า ผอยจะไปเอะใส่เน่อ คนบ่งามมันเป๋นอย่างเงี้ย ศรัทธาญาติโยม พุงโลก้นปอดเขี้ยวว่าว ขี้ปุ๋มหลาม หน้าต๋ามนไปดีผ่อดีกวย อ้าว มีใผละบ่ มีใผอาตมาจะเอวังเน่อ แม่เพ็ญมีหน่อยครับ แม่เพ็ญต้าจังอะ มีใผอาตมาจะเอวังแล้วเน่อ มีบ่ หนึ่ง สอง สาม อ้าว หมดเวลา หมดเวลาละ อาตมาก็จะได้นำรายการ รายการสารธรรมยามค่ำ ช่วงธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิวๆ อำลาศรัทธาญาติโยมไปก่อนเน่อ วันพูกนี้ก็ปะกับต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เปิ้นจะมาอู้มาจ๋า สำนวนเปิ้นก็หวาน เสียงเปิ้นก็หวาน เหมือนกว่า ยิ่งกว่าอาตมาภาพ ยิ่งกว่าอาตมาภาพ อาตมาภาพนี่เสียงบ่ม่วน ศรัทธาญาติโยม ฟังแล้วก็ไปถือไปตือกั๋นเน่อ ขออนุโมทนากับทุกๆ สถานี โอ้ หวานบ่หวานนี่เสียงเปิ้นอะ ตี้เปิ้นได้ฮับสัญญาณในภาคค่ำนี้ ขอขอบคุณทุกสถานีเน่อ บ่ว่าจะเป๋นแม่ขะจานโมเดิร์นเรดิโอ สถานีวิทยุห้วยตองสักเรดิโอ สถานีวิทยุ 104.50 วัดฝายหิน สถานีวิทยุวัดบุญญาวาสวิหาร จังหวัดลำปางเนาะ วันนี้ภาคค่ำนี่มันจะมีสามสี่สถานีเนี่ย ก็ขออนุโมทนาขอบคุณเจ้าหน้าที่ ต้านหัวหน้า ช่างคอนโทรล ช่างเทคนิคทุกสถานี ตี้ได้ลิงก์สัญญาณสู่วิทยุของศรัทธาญาติโยมเน่อ อาตมาภาพขออ้างเอาคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม ลืมกา ลืมขอบคุณเจ้าของโทรศัพท์กา ขอบคุณเจเจเน่อ ขอบคุณเน่อ แล้วก็ศรัทธาญาติโยม ก็จะไปฟั่งหมุนคลื่นหนีไปไหนเตื้อเน่อ กำเดียวฟังหลวงปู่ปฏิภาณธรรมทิน กำเดียวหลวงปู่เปิ้นจะมาอู้มาจ๋าศรัทธาญาติโยมแถม ถ้าฟังหลวงปู่เน่อ กำเดียว บ่าเดี่ยวนี้เปิ้นหื้อหลานเปิ้นจัดอยู่ กำเดียวหลวงปู่เปิ้นจะได้มาจัด แล้วเปิ้นหื้อหลานเปิ้น เปิ้นหื้อหลานเปิ้นออกฉากก่อน กำเดียวเปิ้นจะมารอบตี้สองนี่หรอก หลวงปู่นะ ถ้าฟังหลวงปู่เน่อ อาตมายั้งไว้ตะอี้เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ